హాయ్ ఫ్రెండ్స్, మేమందరం కలిసి జాలీగా మన శ్రీకాళహస్తి దగ్గర ఉన్న చీలుడు కొనకపోతున్నాం. అదే రైలు మధ్యలో చూడండి ఒకసారి ఎట్లుంటుంది రైలు. వాళ్ళు ఫుల్ జోరుగా మాస్గా భయంకరంగా నాకే భయం వేసింది. చూశారు కదా స్పీడు ఎంత పోతున్నారు. అబ్బా అబ్బా నాకైతే చెమట్లు పట్టినాయి. ఒక పక్క షివరింగ్, ఒక పక్క భయం. ఎందుకులే ఏంది స్వామి ఇటు పోతారు వాళ్ళు అనేసి. ఇది ఇప్పుడు మనం పోతుంది రాజునగర్ కాలనీ రూట్. రాజునగర్ కాలనీ నుంచి మనం ఇట్లా కట్ అవ్వాలి. ఇది మన ఎంట్రన్స్. ఇప్పుడు మనకి ఫస్ట్ అయితే చీలుడు కొనలో బైక్స్ అంతా ఆడిపోవు. ఇప్పుడు కానీ ఇప్పుడు రోడ్ వేసినారు, డైరెక్ట్ మనకి టెంపుల్ దగ్గరికి వెళ్ళిపోతుంది వెహికల్స్ అన్నీ. ఎట్లా చూడ పెద్ద పెద్ద కొండల మధ్యలో లొకేషన్ ఎట్టుంటుంది అంటే అబ్బా ఆ క్లైమేట్. అబ్బా ఈడెవడో ఒక ఆడ బట్టలతో ఉంది, చూస్తూ ఉంది ఆంటీ. ఏంది నా బట్టలు ఎట్టో పోతున్నారు, ఏంది నాయన స్వామి అనేసి. ఇది స్వామి టెంపుల్. ఇక్కడ శివయ్య గుడి ఉంది, చూసారు కదా. సన్ రైజ్ అడ్డపడుతుందో, పెద్ద పెద్ద కొండలు కింద టెంపుల్ ఎంత ఇప్పుడు డెవలప్మెంట్ చేస్తారు. ఫస్ట్ అయితే ఇవంతా లేదు కొత్తగా, కానీ ఇప్పుడు టెంపుల్స్ అంత ముందర అంతా స్టెప్స్ పెట్టి బాగా నీట్గా కట్టారు. ఇప్పుడు ఆ నుంచి మనం అటా రూట్లో పోవాలి నడుచుకుంటా. రాళ్ళు పక్కన చెట్లు, భయంకరమైన పొదలు, ఒకే సౌండ్ గీ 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 అనేసి. స్నేక్స్ ఉంటాయేమో ఏం అర్థం కావటం లేదు, కానీ జాలి పోతున్నాం. లాస్ట్ సండే పోయినప్పుడు ఇంకా బాగుంది. ఈ సండే వాటర్ తగ్గినాయి. ఫ్లో అయితే వాటర్ చాలా తగ్గింది. కాళ్ళు నొప్పులు, నడిచి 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 కాళ్ళు నొప్పులు, భయంకర నొప్పులు. కాళ్ళు ఇంటికి వచ్చే కాడికి అబ్బా ఎందుకులే ఆ విధంగా ఉంది. ఇది వాటర్ ఫాల్స్. అప్పుడైతే వాటర్ ఫాల్స్ చాలా తగ్గినాయి నీళ్ళు అయితే. లాస్ట్ వీక్ అయితే ఫుల్. మా వాడు కొత్తగా ఫోన్ కొన్నాడు, వాటర్ ఫాల్స్ ఫోన్. దాని ముందర మన అందరూ షో చేస్తున్నాడు. ఎత్తే కాడికి ఫోన్ మనోడు అది కెమెరాలో వాటర్ వెళ్ళిపోయి ఏం అర్థం కాలేదు. కొంచెం టెన్షన్ అయిపోయినాడు, ఏంది బ్రో ఏమైంది బ్రో అనేసి. ఏం అర్థం కాలేదు అసలు మనోడికి. ఇది పైనుంచి లొకేషన్ చూడండి ఎట్లుంటుందో. ఇది కింద మునగాలి, పైన మేము ఎక్కున్నాము. ఇదంతా మేము పైన ఉండేది సిట్టింగ్ ప్లేసు. ఇప్పుడు మనం వర్షాకాలం వచ్చేటప్పుడు ఇంకా ఫుల్గా వర్షం వస్తుంది. వచ్చినప్పుడు ఫుల్గా వాటర్ వస్తుంది, ఫ్లో ఎక్కువగా ఉంటుంది. ఆ టైంలో మనం ఇక్కడ మునగలేము, అంత ఫోర్స్ వస్తుంది వాటర్ అయితే. ఇంకోటి ఏంటంటే మనకి వాటర్ ఎక్కడి నుంచి వస్తుంది చూడాలి కదా. ఎక్కడి నుంచి మనకి కొండపైన నీళ్ళు ఆ విధంగా వస్తున్నాయి వాటర్ ఫాల్స్ అనేసి చెక్ చేసేదానికి. అటే మనం ఆ చిన్న కాలువలో వాటర్ వస్తున్నాయి, అటే నడుచుకుంటూ పోతున్నాము. పెద్ద పెద్ద రాళ్ళు మధ్యలో లోతు, ఈ పక్క చెట్టు మధ్యలో అన్ని వాటర్ ఎట్ట వస్తున్నాయి అసలు అర్థమే కావడం బ్రో. సో ఏం మైండ్ అంటే పగిలిపోతుంది ఆ విధంగా వస్తుంది. చూడండి ఎంత వైట్గానే ప్యూరిఫై ఉన్నాయి వాటర్. చూసా పోను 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 వాటర్ అంతా తగ్గిపోయింది. చాలా దూరమే నడిచి ఆ విధంగా పోతా ఉంటే తగ్గిపోయింది వాటర్ అంతా, కానీ వాటర్ మాత్రం ప్యూర్గా ఉన్నాయి. ఇదంతా చూడండి, ఇదంతా ఇప్పుడు వాటర్ అంతా మనకి లేదు, అంతా ఎండిపోయింది. కానీ ఇక్కడ మాత్రం నుంచి వాటరు ఊరుతున్నాయి. అంటే మన భూమి నుంచి వాటర్ ఇంకుతాయి కదా, ఊరుతాయి కదా, ఆ విధంగా ఆ నుంచి వాటర్ ఊరుతున్నాయి. ఇంకా పోయినాం, ఇంకా చూద్దాం ఏంది అనేసి. పోతాను ఎక్కడ వాటర్ అనేది లేదు. మొత్తం ఫుల్గా ఎండిపోయింది, అసలు ఏం అర్థం కావటం లేదు అసలు. కానీ ఆడ ఒక్క దాని నుంచి వాటర్ అంతా ఇంకో ఊరుతున్నాయి. వాటర్ అంతా అన్ని వాటర్ ఫాల్స్ లాగా వస్తున్నాయి, అంతా ఎండిపోయింది. చూడండి మొత్తం, కానీ చెట్లు మొత్తం గ్రీన్గా, లొకేషన్స్ మాత్రం భయంకరమైన షూట్ కానీ ఒక షార్ట్ ఫిల్మ్ కానీ మంచి ఎక్స్పీరియన్స్ ఉంటుంది. మనం ఎప్పుడైనా నైట్లో స్టే చేయాలన్నా ఇలాంటి ప్లేసులు అయితే భయంకరంగా ఉంటుంది నాకు తెలిసి. మంచి ఎండ ఎట్ట పడుతుందంటే ఆ విధంగా పడుతుంది ఎండ. ఒక పక్క స్వెట్, ఒక పక్క చలి నడిచిపోతుంటే వాటర్లో.
ఎక్కడ వాటర్ అనేది లేదు ఫ్రెండ్స్, అంతా ఇంకిపోయింది. చూసిన ఎక్కడ లేదు. అంతే, ఇదే ఫైనల్. ఇప్పుడు మన చీలుడు కోలనే అనే ఒక గృహం ఉంది. ఆ గృహాన్ని ఎవరు చూడలేదు ఫ్రెండ్స్, కానీ మేము ఫస్ట్ సారి మేము రెస్క్యూ చేసి దాన్ని వెతికి గితికి మొత్తం నేను రికార్డ్ చేసాను ఫోన్లో. చూడండి పైనుంచి విజువల్స్ ఎట్లా చూపిస్తాను చూడండి. కొండపై నుంచి చూడండి పైకి పోతున్నాను, కాళ్ళ నొప్పులు. ఎవడు అంత రిస్క్ చేయలేదు, మేము రిస్క్ చేసి మరి పైన పోయి మీకు అంతా చూపిస్తున్నాం విజువల్స్ ఎట్టుంటాయనేసి. చూడండి ఈ పక్క కొన ఈ పక్క మధ్యలో చిన్న చీలుడు కొన, భయంకరంగా ఉంది కదా. చూడండి ఎట్లా చూడండి విజువల్స్ చూడండి. పెద్ద పెద్ద కొండలు, అంత హైట్ నుంచి మేము అంత హైట్ పోయానంటే చాలా కష్టపడిపోయాం ఫ్రెండ్స్. ఎందుకులే. చూడండి అంత పెద్ద కొండలు. ఈసారి ఆ కొండ ఎక్కాలి. ఈసారి నెక్స్ట్ పార్ట్ 2 వీడియోలో ఆ కొండ ఎక్కాలి. ఆవిడుండే ఆడ ఒక పెద్ద గృహం ఉందంట, ఆడేదో టెంపుల్ ఉందంట, సంథింగ్ ఏదో స్టోరీ ఉంది. అది ఇంకా ఎంక్వైరీ చేయాలి ఫ్రెండ్స్. అది ఎంక్వైరీ చేశానంటే మీకు పార్ట్ 2 కింద తీసుకొస్తాను. అదో ఇప్పుడు కింద పోతున్నాను, కింద గృహం ఉంది. ఆ గృహాన్ని ప్లేస్ మీద చూపిస్తాను చూడండి. ఇది ఆ గృహలో పోవాలంటే భయం వేసింది ఫ్రెండ్స్. సన్న చీకటి, ఓకే. అలా భయం వాళ్ళే ఫ్రెండ్స్. అబ్బా ఎందుకులే ఆ విధంగా భయం వచ్చేసింది. ఇంకా రిటర్న్ చేశాను. నేను ఒంటరికి పోయినా ఫ్రెండ్స్. మా ఫ్రెండ్స్ అంతా కిందే ఉన్నారు, మా టీం అంతా. కానీ మా టీం అంతా రాలేదు. మేము రాలేము మా కాలు నొప్పులు ఏదని చెప్పినారు. సరేనా.